ދެކެވި. ދެން އަޅުގަނޑު އެހާ އެގޮތަކަށެއް ނޫން. އެހެން ނަމަވެސް ހަމަ ދަންނަވާލަން ބޭނުން ވަނީ، ތިޔަބޭފުޅުން އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުގަ ކާމިޔާބެއް ހޯއްދަވާ ދެއްވުމަށް. ދެން އެބޭބޭފުޅުން އެ ވިދާޅުވި ވާހަކަތައް ތަކުރާރު ކުރާކަށެއް އަޅުގަނޑަށް ޔަގީން ތިބޭފުޅުން ހަމަ ހިތުގެ ފުންމިނުން ގަބޫލު ކުރައްވާ ވާހަކަފުޅުތައް އެ ވިދާޅުވުން ދެން ގެންދެވި. ދެން ތިބޭފުޅުން ކޮށްދެއްވި މަސައްކަތްޕުޅަކީ ރަށުގެ އަދި އަތޮޅުގެ އަދި މުޅި ރާއްޖޭގެ އެހެން ރައްޔިތުންނާ ހަމަޔަށް އެ މެސެޖުތައް ރައްދުކޮށްދެއްވުން. ވަރަށް މުހިއްމު ކަންކަން، ވަރަށް މުހިއްމު ވާހަކަފުޅުތައް އެ ވިދާޅުވުން ގެންދެވި. އާދެ، އަޅުގަނޑުމެންގެ މި ޕާޓީގެ މުސްތަގުބަލާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ އިންތިޚާބެއް މި ޗެއާޕާސަން ކަމުގެ އިންތިޚާބަކީ. ތިޔަބޭފުޅުން ލޯބިވާ އެމްޑީޕީ މި ޕާޓީއަކީ ތިޔަބޭފުޅުން ވަރަށް ބޮޑެތި ގުރުބާނީ ތަކެއް ވެވަޑައިގެން ހާސިލް ކުރެވުނު ހިސާބަކަށް އަޅުގަނޑުމެންނަށް މިހާ ހިސާބަށް މި އާދެވިފަ މި ވަނީ. ވަރަށް ގިނަ ބޭފުޅުން، ވަރަށް ގިނަ ވަގުތު، ވަރަށް ގިނަ އެކި އެކި އުނދަގޫ ދުއްތުރާތައް ވެސް، އެކި އެކި އަނިޔާތައް ވެސް ތަހައްމަލް ކުރައްވައިގެން މިހާ ހިސާބަށް އަޅުގަނޑުމެންނަށް އާދެވިފަ ވަނީ. ތިޔަބޭފުޅުން ވަރަށް ރަނގަޅަށް މި ޕާޓީ ވަރުގަދަ ކޮށްދެއްވާފި. މި ޕާޓީއާގެން ކުރިއަށް ވަރަށް ރަނގަޅަށް ވަޑައިގެންފި. އަޅުގަނޑުމެންނަށް ރިޔާސީ އިންތިޚާބެއް ކާމިޔާބު ކޮށްދެއްވާފި. ވަރަށް އަނިޔާވެރި ދުވަސްތަކެއް ކަޑަތުކޮށްފަ، ވަރަށް ބިރުހުރި ދުވަސްތަކެއް މާޒީއަށް ހަދާފަ ތިބޭފުޅުން އިރާދަކުރެއްވިއްޔާ އެމްޑީޕީގެ ވެރިކަމެއް ހޯދާދެއްވާ. އަދި ވަކިން ޚާއްޞަކޮށް އެމްޑީޕީއަށް ދުވަހަކުވެސް އަދި ނުލިބޭ ވަރުގެ ސުޕަ މެޖޯރިޓީ ރައްޔިތުންގެ މަޖިލީހަށް ވެސް، މަޖިލީހުން ވެސް ހޯއްދަވާ ދެއްވާ. އެހެންވީމަ، ތިޔަބޭފުޅުންގެ މަސައްކަތްޕުޅު ވަރަށް ފުރިހަމައަށް ކޮށްދެއްވާ. މި ޕާޓީ އެކަތިގަނޑެއްގެ ގޮތުގަ އޮވެގެން ވަރަށް ވަރުގަދަޔަށް މިހާ ހިސާބަށް އަޅުގަނޑުމެން އާދެވިފަ ވަނީ. ނަމަވެސް، މި ވަގުތަކީ އަޅުގަނޑުމެން އެންމެ ހިތްހަމަޖެހޭ ގޮތަކަށެއް ނޫން ކަންކަން ވެގެން ދަނީ. އެންމެ ދެރަ މައްސަލަޔަކީ ޕާޓީ ހަމަ ގަސްތުގަ ދެބައިކުރުމަށް ބަޔަކު އުޅޭތަން އެބަ ފެނޭ. މާ ފަހުން ބައިވެރި މި އަޅުގަނޑުމެންނާ ގުޅިފަ މާ ނުރައްކާ ކަމެއް ކުރަން އުޅޭތަން ފެންނަނީ، ޕާޓީ ދެފަޅި ކުރަން އުޅޭތަން. އަޅުގަނޑުމެންނަށް މައްސަލައެއް ނެތް، ފަހުން އަދި ގުޅިވަޑައިގަތަސް މި ޕާޓީއަށް ހަމަ އެންމެންނަށް ވެސް މަރުހަބާ. އެހެން ނަމަވެސް، ފަހުން އަޅުގަނޑުމެންނާ ގުޅިވަޑައިގަތުމަށް ފަހުގަ ޕާޓީއެއް ދެފަޅިކޮށްލަން މާ ކުރިން ތިބޭފުޅުން ކުރެއްވި މަސައްކަތްޕުޅެއް، ޕާޓީއެއްގެ ގޮތުގަ ދެމި އޮތުމަށްޓަކާ ތި ކުރެއްވި މަސައްކަތްޕުޅު މުޅިން ފުނޑުފުނޑުކޮށްލުމުގެ މަސައްކަތެއް އެހެން ބަޔަކު ކުރާތަން ފެނުމަކީ އަޅުގަނޑުމެން ވަރަށް ކަންބޮޑުވާ ކަމެއް. އެ ފުރުސަތެއް ދެވިގެނެއް ނުވާނެ. އަޅުގަނޑުމެން އިރާދަކުރެއްވިއްޔާ ހަމަހޭގަ ހުރެގެން އަޅުގަނޑުމެންގެ ހަށީގަ ލޭ ހިނގާ ހިނދަކު މި ޕާޓީއަށް އެވަރުގެ ކަމެއް ވިޔަކަ ނުދޭނަން. އަޅުގަނޑުމެން ހަމަ ހިނގާ ދުވަހަކުވެސް އެކަންތައް ވިޔަކަ ނުދޭނަން. އަޅުގަނޑުމެންނަށް އެނގޭ މި ޕާޓީއަކީ ކިހާ މުހިއްމު ޕާޓީއެއްކަން. އަޅުގަނޑުމެން މި ޕާޓީއަށް ވަނީ ތިޔައިން ކޮންމެ ބޭފުޅަކު މި ޕާޓީއަށް ވަދެވަޑައިގަތީ އަދި އެގޮތުގަ ދެމި ތިއްބެވި ސަބަބަކީ މި ޕާޓީ އެހެން ޕާޓީތަކާ ތަފާތުކަމުން. މި ޕާޓީ ނަގަހައްޓާ ރީތި ނަލަ މުހިއްމު އަސާސްތަކެއްގެ ސަބަބުން، މި ޕާޓީ ގެންގުޅޭ ފަލްސަފާތަކެއްގެ ސަބަބުން މި ޕާޓީގަ ތިބޭފުޅުން ދެމިތިއްބަވަން. އެހެން ނޫންނަމަ މިދިޔަ ގަދަ ކަނޑުތަކުގަ ތިބޭފުޅުން ކީއްކުރަންތޯ އެވަރަކުން އުޅުއްވަންވީ؟ ކީއްވެގެންތޯ އެހެން ޕާޓީތަކާ ގުޅިވަޑާ ނުގަންނަންވީ؟ އެކަމަކު ތިޔަބޭފުޅުން ދާ އޮހޮރުވައިގެން އަނިޔާ ލިބިގެން ތިޔަބޭފުޅުން ތިގޮތަށް ކެތްކުރެއްވީ މި ޕާޓީ ނަގަހައްޓާ އުސޫލުތަކާ ފަލްސަފާތަކަކާ މި ޕާޓީ ރައްޔިތުންނާ މެދުގަ ގެންގުޅޭ އުއްމީދުގެ ބޮޑުކަމުން ތިޔަބޭފުޅުން މި ޕާޓީ ދޫކޮށްލާ ވަޑާ ނުގަތީ. އެހެންވީމާ، މި ޕާޓީއަށް ދެރައެއް ދިނުމަށް ބަޔަކު އުޅޭ ވަގުތެއްގަ ތިޔަބޭފުޅުން އެ ފުރުސަތެއް ދެވިގެން ނުވާނެ. މީ ތިޔަބޭފުޅުން އަލުން އަނބުރާ މި ޕާޓީއާ މެދު އުއްމީދު އަދި މި ޕާޓީއާ މެދު ރައްޔިތުން އިތުބާރު އާކުރަން ލިބޭ ފުރުސަތެއް ގޮތުގަ އަޅުގަނޑު ދެކެން. އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން މި ކުރާ މަސައްކަތުން މި ޕާޓީއަކީ އަދިވެސް މި ރާއްޖޭގަ އޮތް އެންމެ ވަރުގަދަ، އެންމެ ރައްޔިތުން އުއްމީދު ކުރާ އަދި އެންމެ އިތުބާރު ބޮޑު ސިޔާސީ ޕާޓީ ގޮތުގަ އަޅުގަނޑުމެން ހަދާނަން. މި ވަގުތުގަ މި ޕާޓީއަށް މެދުގަ މީހުން ބައެއް ފަހަރު އެބަ ޝައްކު ކުރޭ. އަޅުގަނޑުމެން މި ޕާޓީގެ އުސޫލުތަކާ ދުރަށް ދާތަން އެބަ ފެނޭ. މި ޕާޓީ އެންމެ ވަރިހަމަ ކަމެއް ގޮތުގަ ދެކޭހެން އެބަ ހީވޭ ބައެއް ފަހަރު ވައްކަމަކީ ވެސް އެންމެ ހެޔޮ ކަމެއްގެ ގޮތުގަ. މިސާލަކަށް ބައްލަވާ، ވެންޓިލޭޓަރުގެ މައްސަލައީ އަޅުގަނޑުމެން ހިސާބަށް އައި ފަހުން، އަޅުގަނޑުމެން ވެރިކަމަށް ވެސް އައި ފަހުން ހިނގާދިޔަ ކަމެއް. މި މައްސަލަ ވެސް ބެލުމަކަށެއް އުޅޭތަނެއް ނުފެނޭ. މި މައްސަލަ އެންމެ ފުރަތަމަ ފަޅާ އެރީ ކޮން ސަބަބަކާ ހުރެގެންތޯ؟ ރައްޔިތުންގެ މަޖިލީހުގެ ނާއިބު ރައީސް އީވާ އަބްދުﷲ އޮޑިޓަރ ޖެނެރަލަށް ލާޒިމް ކުރި މައްސަލައަކުން ގަރާރަކުން ލާޒިމް ކުރީ މި ކޮވިޑް ފަދަ ނާޒުކު ހާލަތްތަކުގަ ދުނިޔޭގެ ހުރިހާ ތަނެއްގަ ވައްކަމަށް ވަރަށް ބޮޑު ފުރުސަތެއް ގޮތުގަ ބަލައިގެން އެކަން ކުރާތީވެ، އެފަދަ ކަންކަން ފަޅާ އެރުމަށްޓަކާ އެފަދަ އޯޑިޓެއް ދޭތެރެ ދޭތެރެއިން ހައްދަވަން ޖެހޭނެކަން ލާޒިމް ކުރި. އެ ލާޒިމް ކުރުމުގެ މަތިން އޮޑިޓަރ ޖެނެރަލް ހެދި އޯޑިޓަކުން ފަޅާ އެރީ ބޮޑު ވެންޓިލޭޓަރުގެ ބޮޑު ޚިޔާނާތެއް ހިނގާފިކަން. މިއަދާ ހަމަޔަށް މިބޭފުޅުން ފިޔަވާ، އަޅުގަނޑުމެން ފިޔަވާ، މި ޚިޔާނާތުގެ ވާހަކަ ރައްޔިތުންގެ މަޖިލީހުގަ ވެސް އަދި އެނޫން ތަނެއްގެ ސަރުކާރުގެ އެއްވެސް ހިސާބެއްގަ ދައްކާތަނެއް އަޅުގަނޑުމެންނަށް ނުއިވޭ. ބޮޑު ޚިޔާނާތެއް ހިނގާދިޔައީ. ވެންޓިލޭޓަރުތަކެއް ނެތް، ނުލިބޭ. ފައިސާތައް އެތައް މިލިއަނެއް ތިޔަބޭފުޅުންގެ ބައިތުލް މާލުން ގެއްލި ހިނގައްޖެ. މިއީ ބޮޑު ކަމަކަށް މިވަގުތު ވާތަނެއް ނުފެނޭ. އެހެން ވީމާ އަޅުގަނޑުމެން ކަންބޮޑުވަނީ މި ޕާޓީއަކީ އަނެއްކާ ވައްކަން ވަރިހަމަ ޕާޓީއަކަށް ހެދުމަކީ މިހާ ހިސާބަށް މި ޕާޓީ އާ ފަހުން އެ ބަދުނާމު އެޅޭ ޕާޓީއަކަށް ވެއްޖެނަމަ ހީ އަޅުގަނޑުމެން އެ ކުރަމުންދިޔަ އުއްމީދު އެ ފަނޑުވެގެން އެދަނީ. މި ފުރުސަތު ދެވިގެންވާނެ. އެ ފުރުސަތު ނުދިނުމަށްޓަކާ އަޅުގަނޑުމެން މި ޕާޓީގެ ޗެއާޕާސަނާ ހަވާލުވަމުން އަންނަނީ އިރާދަކުރެއްވީތީ. ކާކުތޯ ހިތަށް އަރާނީ 17 އަހަރަށް މި ޕާޓީ ދާ އިރުގަ، މި ޕާޓީ 17 އަހަރު ފުރެ މި ދަނީ. ދާ އިރުގަ އެކި އެކި މުއައްސަސާތަކު، މިސާލަކަށް ސަރުކާރުގެ ބައެއް ކުންފުނިތައް، ސަރުކާރުގެ ބައެއް ވަޒީރުން، އެބޭފުޅުން ބޭނުންވާ އެތެރޭގެ އިންތިހާބު ކެންޑިޑޭޓުންނަށް ހެސް ކިޔާފަ ކެމްޕޭން ކޮށްފަ، ދަށުގަ ތިބޭ މީހުންނަށް އެކަން މަނާ ކުރާ ގޮތަށް ވާހަކަ ދައްކާ އެ މިސްރާބަށް މި ޕާޓީ ގެންދާނެ ކަމަށް ކާކުތޯ ހިތަށް އަރާނީ 17 އަހަރު ފަހު؟ ކާކުތޯ ހިތަށް އަރާނީ ވަޒީފާގެ ބިރު ދައްކާ ބަޔަކަށް މި ޕާޓީ ވެދާނެ ކަމަށް، މި ޕާޓީގެ ވެރިކަން ވެދާނެ ކަމަށް ވަޒީފާގެ ބިރު ދައްކާ 17 އަހަރަށް ފަހުގަ ކާކުތޯ ހިތަށް އަރާނީ؟ ކާކުތޯ ހިތަށް އަރާނީ ވިޔަފާރިވެރިން ފިއްތާލާފަ ބޭތިއްބުމަށް ފަހުގަ އިންތިޚާބަކާ ދިމާކޮށް ތިމާމެންނަށް ތާއީދު ކުރީމަ އެ ފިއްތުންތައް ދޫކޮށްލާ ގޮތަށް ވާހަކަ ދައްކާ އެ މިސްރާބަށް ގެންދާ ޕާޓީއަކަށް މި ޕާޓީ 17 އަހަރަށް ފަހުގަ ވެދާނެ ކަމަށް ކާކުތޯ މީގެ ކުރީގެ ހިތަށް އަރާނީ؟ ކާކުތޯ ހިތަށް އަރާނީ އެސްއެމްއީ ލޯނަކަށް ނޫނިއްޔާ ކޯޓާއަކަށް އެދުމަށްފަހު ތިބޭފުޅުން ހަނު ހުންނަން ޖެހޭނެ ކަމަށް، ތިބޭފުޅުން ތާއީދު ކުރާ މީހަކަށް ތާއީދު ކުރާ ވާހަކަ ބުނުން ވެސް ބިރުގަންނަ ހާލަތަށް ތިބޭފުޅުން ގެންގޮސް، އެ ހާލަތުގަ ބާއްވާ ތިބޭފުޅުން އެ މިސްރާބަށް ގެންދާ ޕާޓީއަކަށް މި ޕާޓީ ވެދާނެތަ؟ ތިބޭފުޅުންނަކީ ޟަމީރުގެ ގައިދީންނަށް އަލުން ހަދާފާނެ ކަމަށް ކާކުތޯ ގަބޫލު ކުރާނެ 17 އަހަރަށް ދާއިރުގަ މި ޕާޓީ؟ އެގޮތެއް ވެގެން ނުވާނެ. އެގޮތެއް ވަރިހަމަ ވެގެނެއް ނުވާނެ. އަޅުގަނޑުމެން އެ ޖާގައެއް ނުދޭނަން. ޕާޓީގެ ޗެއާޕާސަނަކާ ހަވާލުވުމަށް ފަހު އިރާދަކުރެއްވިއްޔާ އަޅުގަނޑުމެން އެފަދަ ބާތިލް ގޮތްތައް މި ޕާޓީން ފޮހެލާނަން. މި ޕާޓީގެ އެފަދަ ވިސްނުން މި ޕާޓީއަށް ގާތްކުރިޔަކަސް އަޅުގަނޑުމެންނެއް ނުދޭނަން. އަޅުގަނޑުގެ ދުޢާއަކީ، އަޅުގަނޑުގެ އެދުމަކީ، ތިޔަބޭފުޅުން ވަރަށް ބޮޑަށް މި އިންތިޚާބުގަ މަސައްކަތް ކޮށްދެއްވުން. މީ ތިޔަބޭފުޅުންގެ، ތިޔަބޭފުޅުންނާ ވަރަށް ބޮޑަށް ގުޅިފައިވާ ޕާޓީއެއް. މި ހޮވާ ޗެއާޕާސަނަކީ ތިޔަބޭފުޅުންގެ ޕާޓީއަށް ބޭނުންވާ ޗެއާޕާސަނެއްގެ އިންތިޚާބު. މީ ތިޔަބޭފުޅުންގެ ޕާޓީއަށް ބޭނުންވާ ޗެއާޕާސަނެއް. މީ ކުރިއަށް އޮތް ވަޒީރުކަމުގެ ބާކީ އޮތް ކުރު ދޮޅު އަހަރަކާ ގުޅިފައިވާ ކަމެއް ނޫން، ތަރައްގީއަކާ ގުޅިފައިވާ ކަމެއް ނޫން. ތަރައްގީއާ ގުޅެނީ މި ޕާޓީއަށް ރަނގަޅު ޗެއާޕާސަނެއް ހޮވައިގެން. މި ޕާޓީއަށް ދެންވެސް ރިޔާސީ އިންތިޚާބުތަކާ އެނޫން އިންތިޚާބުތައް ކާމިޔާބުވާ ގޮތް އަލުން އިތުބާރު މި ޕާޓީއާ މެދު އުފައްދައިގެން، އުއްމީދު އަލުން އުފައްދައިގެން، މި ޕާޓީ ވަރުގަދަކޮށްގެން، މި ޕްރޮޖެކްޓް ވަރުގަދަކޮށްގެން، ދެން ތިޔަބޭފުޅުންނަށް ވެސް އިތުރު ކުރިއެރުންތަކާ މި ރަށުގެ ތަރައްގީއާ ހުރިހާ އެއްޗެއް ހާސިލް ކުރެވޭނެ. އަޅުގަނޑުގެ ވާހަކަ ނިންމާލަން ތިޔަބޭފުޅުންގެ އަރިހުން ވަރަށް ބޮޑަށް އެދެން، ތިޔަބޭފުޅުންނަށް ކުރެއްވުނުހާ މަސައްކަތްޕުޅެއް ކުރައްވައިގެން މި އިންތިޚާބު ކާމިޔާބުކޮށްދޭ ތިޔަބޭފުޅުންގެ ޕާޓީ އަލުން އަނބުރާ އަސްލަށް ރުޖޫޢަކޮށްދެއްވުމަށް މަސައްކަތް ކޮށްދެއްވުމަށް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ.